জনাব সদর মুহতারাম, উলামা হজরাত, মুরব্বিয়ানে এজাম, যুবক তরুণ নওজোয়ান ভাই অকল, মাইকর আওয়াজ যতদূর পৌঁছের, পর্দানিশীন মা বইন অকল, আল্লাহ তাআলার ফজলে করমে আল্লায় এমন এক অনুষ্ঠান, এমন এক প্রতিষ্ঠানর সামনে বাৎসরিক সালানা জলসার লাগি আমরাও এলাকার আতরাফর মানষে মেহনত করি, এমন এক জাগা, এমন এক সিস্টেম, নিরিবিলি এমন একটা মহফিল তৈয়ার করছি আমরাও, যে মহফিলো পৃথিবীর কুনু প্রান্তত, কুনু জাগাত, ز اقلیمی به اقلیمی رساند সুরুজ, ز اقلیمی به اقلیمی, শেখ সাদিয়ে কইতরা, সুরুজ যেন থাকি উঠে আর যেনু মারা যায়, মাগরিব অয়, মাশরিক আর মাগরিবর ভিতরে ইলা কুনু জাগা নাই। যে অনু যাইবা আপনে অত কোটি টেকা খরচ করবা, একটা ছোট সগিরা গুনা মাফ অইতো নায়। কিছু মাতিবা আপনারা, আলসি লাগছে আমি বুঝি ভাইয়া। আমার সময় 10:30টা থাকি 11টা, আমি ইপার হিপারে যে ঘুরি, ছোট মোটো মানুষ, কিন্তু আমি টাইমও খুব গুরুত্ব দেই। আমি গেছলাম কি সুজা মাত অইলো, অউ হুজুরে আর কয়েকজনে আনছইন, কারণ হকলর লগে আতাআতি, দারোগার লগে আতাআতি নায়, কইন না নি এক কথা? ইনু আল্লার অলিয়ে বয়ান কররা, ইনু আর কুন্তা মাত কথার নাই, অউ আমি আমার তনাইর উপরে, হয়তো আল্লার অলি তান ওলায়তি লইয়া শক্তিশালী, রুহানি শক্তি তারার বেশি থাকে, আমি খুব কমজোর এক মানুষ শারীরিকভাবে। গতিকে যে সময় 2 ঘন্টা আমি অপেক্ষা করছি, আমি আস্তে আস্তে আমার খাংলা খাইত বাইন কুচ্ছু উঠা ধরছে। আল্লাহ তাআলার ফজল ও করম অখান অইলো অনে, মানষে নানানতা মাতিলো অনে। আমি তো মানষর لا طاعة لمخلوق في معصية الخالق। আমি ইতা পরোয়াও করি না। আমি দেখি আমার আল্লাহ বিগড়িতরা নি, হনু আমি পয়লা চাই। অবশ্য আল্লাহ তাআলার ফজল আর করম আমি খুব বেশ গতকালকে এবং শবে বরাতর দিন আমি সেন্সলেস অইগেছি গি, আমি বেহুশ অইগেছি। অউ ভাই সাক্ষী আছলা গাড়িত। এক ওয়াজো লইয়া যাওয়াত লাগছইন কানাইঘাট, আমারে সারাখাই থাকি ঘুরাইয়া দিছইন, শাহবাগ থাকি। আমি মাত কথা অজ্ঞান মুখ অইগেছি, রোজা আছলাম। আমি গতকালকে রাত্রে এখন পর্যন্ত এক সেকেন্ডও আমি ঘুমাইছি না। আর আইজকে 1 মাস প্রায় 19 দিন, আইজ 19 তারিখ, 1 মাস 20 দিন অইগেছে। এক দিন আমি বিছনা, বালিশ, মশারি ইতা আমি দেখছি না রাত্রে। আমি মসল্লা এখান আছে, ওয়াজ ওয়াজ করিয়া গেলাম, কইলাম সামান্য সময় বই রই, অউ বইয়াউ কাটাইলাম। ফজরর আজান অইলো, এর বহুত বাদে আমি বাসা বাড়িত থাকি, আমি কেউররে জাগাই না, জাগাইলে তারা চা দিলা অনে। বড় সহজে ঘুরিয়ার না সফরো। আর নবীজিয়ে ফরমাইতরা, "السفر سخط।" ইগুর ব্যাকগ্রাউন্ড আপনারা তো সারায় জানইন, বেশ না, খালি অন থাকি ঢাকাত আইজ যাও, আর কাইল রোজা করি আইয়াও, দেখবা একজনে খালি বাল্লাইতরা। আইজ 4 মাস থাকি সফরর মধ্যে আছি, গতিকে সুখো আছি না। আমার ভাই অকল, বুজুর্গ অকল, পৃথিবীর এমন কুনু প্রান্ত নাই যে আপনে অনু যাইবা আর টেকা পয়সা কয়েক কোটি ঢালবা, একটা সগিরা গুনাও মাফ অইতো নায়। কেউ করি দিতো পারবো না, পারবো না। ইলা কুনু সংবিধানও নাই, ইলা কুনু বই নাই, ইলা কুনু ধর্ম নাই যে অনু যাইবা, আপনে বইবার, টেকা কয়েক কোটি দিবা, সাউথ আফ্রিকাত গেছইন, আর বওয়ার লগে লগে আপনার ফ্যামিলি সহ বা আপনার গুনা একটা মাফ অইবো, অইবো নি? কিন্তু আপনে এই মতো এইগুলা মজলিসো যদি বইন, 1 টেকা লাগতো নায়, বওয়ার লগে লগে পিছরর সগিরা গুনা সারা মাফ অইযায়। আর লাগে নি কুনটা? যে মহফিলো বইলে আল্লাজিয়ে ফরমাইতরা যে বারানে রহমত মুর্দা জমিনো, এখন চৈত মাইয়া দিন, ফাল্গুন মাইয়া দিন নায় নি? এই জমিনর, এই সিজনর মধ্যে জমিন তো একদম হুকনা অইয়া মরি যায় না নি? অউ হুকনা জমিনো আল্লায় তান রহমত দিলে জমিন যেলা জিন্দা অয়। উলামায়ে কেরামর মজলিসো, কোরআনর মাহফিলো বইলে বওয়ার সঙ্গে সঙ্গে কুনু আফিল মিশন নাই, বিগত সগিরা সারা গুনা মাফ আল্লায় ডিলিট করি দিলে। আমার ভাই অকল, ফাসলামি করবা, করতা পারবা আপনারা, আগলস মাইক থইমু, আমি যাইমুগি। আমার গেছে সময় অইলো ঘড়ি ধরি মাত্র 10 মিনিট, 10.5 মিনিট ওয়াজ করতাম না। এতে আমারে কেউ মজবুর করতা পারতা নায়, আমি মজবুর মানুষ। پنہاں دل بیتاب میں ارمان بہت ہے، گر اپنا سلامت رہے مہمان بہت ہے۔ আমার ভাই অকল, বুজুর্গ অকল, আমি অক্ষম, আমার এক সুই পরিমাণ কুনু দোষ নাই। 5-10 মিনিট, আধা ঘন্টা বেলেগ কথা। আমি আমার আইয়া যেলা টাইম টেবুলে আজিছি, টাইম টেবুলে আল্লাহ তাআলা রাখছইন। এখন আমার সময় গেছে, আমার লগে আমার বাসা বাড়ির মালিক এবং ড্রাইভার, এক ছোট বাইচ্চা, তান ঘর গেইট তালা মারি আইছইন, তান বাইচ্চারে থইয়া, মারে, বুড়া মারে। তান আপন চাচা মারা গেছইন, তাইন অন থাকি গিয়া তান মারে লইতা, গোলাপগঞ্জ থাকি, আর তাইন কিশোরগঞ্জ যাইতা। কিশোর, হঠাৎ ইত্তেফাক, আমি মুন্সিবাজার থাকতে সময় তান ফোন আইছে, তান আপন চাচা মারা গেছইন, যে চাচায় তানে লালন পালন করছইন, তান বুড়া মারে লইয়া গোলাপগঞ্জ থাকি তাইন রওয়ানা দিতা, কিশোরগঞ্জ যাইতা। ইটা আল্লাহর হুকুম, কে কুন সময় বাঁচিব। আমার দুই তিন জুমা মাত ও 5-6 মিনিটে হুনউক্কা। কাল কিয়ামতর দিন সূরায়ে ইয়াসিনো আল্লাহ তাবারাকা ওয়া তাআলায় কইতরা, মানষর মুখর মধ্যে লাগাম লাগি যাইবো আল্লাহর তরফর। মাততো পারতো নায়, মুখ বন্ধ অই যাইবো। اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون। ইটা তফসির মাহফিলো গেলে সময় থাকে, আপনারা হুনইন। গুলমুল বাঙালি মায়ের ভাষায় মাত অইলো কি, আল্লাহ তাআলায় আত পাও ইতা যে দিছইন, আপনারা কুনখানি খেয়াল করি? আমরা মানুষ নায় নি, আমরা তো সারা মানষর আওলাদ। মান আর হুশ অইলো মানুষ। हमें इंसानियत चाहिए, हमें मानवता चाहिए। हम हिंदू बनेगा या मुसलमान बनेगा, इंसान की औलाद है, इंसान बनेगा। خير الناس من ينفع الناس। তিরমিজি শরীফর রিওয়ায়াত, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, ইনসানিয়ত, কোরআনে করিমো আছে, لتخرج الناس من الظلمات إلى النور। কোরআন কিসের জন্য এসেছে? মানুষ পরিবেশ কিসের জন্য? কিতার লাগি কোরআন আইছে? বলে, মানষরে মনগড়া, গুমরাহি, মনমানি জিন্দেগি থাকি আল্লাহর ইরাদা, আল্লাহওয়ালা, নবীওয়ালা ইরাদায়, উসওয়ায়ে হাসানা, আখলাকে হাসানা, মিনহাজে নবী, মিজাজে নবী, তরিকায়ে নবী, صلوا كما رأيتموني أصلي, নবীওয়ালা গড় গঠনে, সাহাবাওয়ালা গড় গঠনে জিন্দেগি, বিশেষ করি খুসুসান আল্লাহ তাআলায় কোরআনে করিমো কইতরা, তান কুদরতর ভাষা দিয়া আল্লায় তান মুখ দি কইতরা, وإنها لكبيرة إلا على الخاشعين الخائفين। 18 পারাত যাউক্কা। قد أفلح المؤمنون الذين هم في صلاتهم خاشعون। তে সারা মিলাইয়া মাত অইলো, নবীজির গড় গঠনে মাইর ভাষায় কইয়ার, যদি নমাজ আল্লাহরে ডরাইয়া কায়েম অয়, আর নমাজ নবীজির জিন্দেগির লগে মিলি যায়, সাহাবাওয়ালা নমাজর লগে আমাদের নমাজ আপনার মিলি যায়, আর কিচ্ছুর দরকার নাই। जन्नत जैसी नेमत वाली सीट, एक सीट है जहन्नम वाली, एक है जन्नत वाली। জাহান্নাম ওয়ালি সিট হামেশাকুর লাগি আবাদুল আবাদ ক্যান্সেল, ডিলেট। আর নবীজির তরিকায় যদি নবীওয়ালা নমাজ, আল্লাহওয়ালা নমাজ, নবীওয়ালা রুকু, আল্লাহওয়ালা রুকু, পৃথিবীর যে জাগাত যাইবায়, একটায় মনে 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 করইন, দূর যেইন আইয়া উঠইন যেবায় থাকি খালি নমাজ উঠইন। তে কিতা লাগে তুমার? ই নমাজ, হ্যাঁ, নমাজ আল্লাহ তাআলায় কইতরা তুমি তাইন, আমি আল্লায় যেলা নবীজিরে প্রশিক্ষণ দিছি, নবীজির গড় গঠনে যদি নমাজ অয়, আমি আল্লায় আমার জালাল ও জামালর কসম খাইয়া কইয়ার, আমি তুমাতানর চোখে, আমি তুমাতানর ডিউটি, আমি রক্ষণাবেক্ষণ, আমিও কাফি, কুনু শয়তানর বাপরও ক্ষমতা নাই বিগড়াইতো, কারণ قد أفلح المؤمنون الذين هم في صلاتهم خاشعون। তুমরা মরার বাদে নায় রে, এই মরার বাদে নায়, দুনিয়াত বিবি, বাইচ্চা, গাড়ি, বাড়ি, টেকা, পয়সা, জিন্দেগি, শারীর, সাংসারিক, পারিবারিক সবটা লইয়া ঘুররায়, মগর قد أفلح المؤمنون। তুমরা কামিয়াব অউ কারণে, খাশিউন, الذين هم في صلاة। ই মূর্খর কুড়া খাবার খলে নমাজ পড়ে। নমাজ পড়ে সুদ খায়, নমাজ পড়ে মিছা মাতে, নমাজ পড়ে 2-3 দিন লাগায়, ইতা নায়। ইতা বাইয়মপুরি হজরতে কইছলা কানাইঘাটো। শেখ বাইয়মপুরিয়ে কইছলা, আল্লাহ কানাইর ঘাটে, আমি গজলেগু কই বাদে কইয়ার, আল্লাহ কানাইর ঘাটে নূর ফুটে, নামে দূর দূর রে সোনার বাইয়মপুর। ইলমের তজল্লি চমকে তুর কোহে তুর। কউক্কা সুবহানাল্লাহ। অউ শেখ মশাহিদ আলী বাইয়মপুরিয়ে কইছলা, ভারতর করিমগঞ্জর, আসিফগঞ্জর ইমদাদুর রহমান সাব, নাকে কানাইঘাটর আলিমুদ্দিন সাব, ইনু একজনরে দুর্লভপুরি কইন, আর হিফারো একজনরে দুর্লভপুরি কইন। তে হউ দুর্লভপুরির কথা কইয়ার কানো ধরিয়া কইছলা, "ও ইমদাদুর রহমান", হের নাম ইমদাদুর রহমান, আর ই দুর্লভপুরির নাম অইলো আলিমুদ্দিন কানাইঘাট। "ও ইমদাদুর রহমান, আমি প্রায় সময় দেখি পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আইয়া তুমার অউ জাগাখানো ধরি মুসলা, অলা এক খসলা দেইন আর আসইন। এখন উস্তাদ বা কিলা আর শাগির্দ বা কিলা, কুনটাও বুঝাই যায়নি। জি অয়, আমার ভাই অকল কইছলা, নিজেও করিও আমল আর মানষরে, মূর্খর কুড়া খাওয়ার নমাজ না, ইটা কামাইতো নায়। ফাওয়াইলুল লিল মুসাল্লিন আল্লাযীনা হুম আন সালাতিহিম সাহুন। ইতা জন্মিছো মানধরি খালি হুশ অইছে আর আলিম অকলর মুখো হুনরায়। তে ইতা করে করে নমাজ অয়। ই দুড়ুম, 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 দুড়ুম। দুই রাকাত একজনে পড়ার আগে তুমি 12 রাকাত পড়িয়া, "আসসালামু আলাইকুম রহমতুল্লাহ, আসসালামু আলাইকুম রহমতুল্লাহ।" কিছু দিলে দেও যাই আর কি। ইটা কি? ইটা কি? আল্লাহ আল্লাহ বেজার অইন। ইটা অইলো কি? ইটা আউরি নমাজ। অউ কইছলা বাইয়ুমপুরি হজরতে, মূর্খর কুড়া কুট্টুর কুট্টুর কয় ডুয়া মারলায়, বস মারা লাগে। না। নামাজ, নামাজ, নামাজ। সাল্লু কামা রাআইতুমুনি উসাল্লি। আলিম অকলরে জিকানি লাগতো না, ইটা মোবাইলো বেজান আপনারার গেছে আছে। নবীজির তর্জ তরিকায় উসওয়ায়ে হাসানা, লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। ভাই, নবীজি আর সাহাবাওয়ালা জিন্দেগি যুদি অই যায়, আল্লায় কইতরা, "ওয়া কানা হাক্কান আলাইনা নাসরুল মুমিনিন।" আমার মুমিনর জন্য আমিই যথেষ্ট, আর কিছু লাগেনি, আর লাগেনি। আল্লায় জিম্মা লইতরা। আমরার ইমান নাই দড়ো, কিসের নমাজ পড়ো, মূলো নাই ঘর, ফুবেদি দুয়ার। বস, ওয়াক্ত আইছে, আজান অইছে, দুই তিন ডুয়া স্টাইল, স্টাইলর নমাজ বার অই গেছে। কুট্টুর কুট্টুর করলো, ও ভাই, পুরা, ও ভাই, পুরা শেষ। ও তার নমাজ অই গেছে, আল্লায় এখানে আসুকদা করি দিছে। আর কইতরা এক সইজদা যুদি নবীওয়ালা সইজদা অয়, ফাকাদ ইহতাদাও, ফাইন আমানু, আমার মৌজুও নাই, সময়ও নাই, আমি তো মকদ্দমাতো পয়লা 10 মিনিট যাই গিয়া। আমার ভাই অকল, আমারে দোয়া করবা, আমি অক্ষম, আমি মজবুর মানুষ। আমার জানে বড় আশা লইয়া আইছলাম, শেখুল হাদিস সাব নতুন লব্বাইক কইয়া রওজায়ে আতরর সামনে থাকি আইছইন। অবশ্য তান চউখ পড়ছে গম্বুজে খাজরার নিচে লেখা আছে, এক বেটি মানষে গাইছে নফসিল ফেদা, ইগুন হেফাজতে সুরক্ষিত করি থোয়া, কিয়ামতর দিন বিয়ান পর্যন্ত থাকবো। এক আশিকা বেটিয়ে গাইছিল, নফসিল ফেদা লে কবরিন আনতা সাকিনুহু ইয়া রাসূলুল্লাহ। চাইরটা মিসরা আমি দেখানির উদ্দেশ্য অইলো কইলাম না অনে, আশিক তো আমরা সারাও, ওয়াইসুল করনিও, মোল্লা জামিও, হাসান ইবনে সাবিতও, যেইন নবীজির প্রশংসা কররা, আল্লার রসুলে গা থাকি চাদর ইটা মারি দিলাইছইন। কউক্কা সুবহানাল্লাহ। বুখারী শরীফর আল্লার রসুলর প্রশংসা কররা। আমরাও করলে নবীজিয়ে হুনইন, আল্লায় হুনাইয়া দেইন। আমরা আর কিতা করমু বা, গুনাগার অকলে? অউ দুরু দুরু যে পড়ি ইটা মদিনাত যায়, হনু যাওয়ার লগে লগে চুইচ এগু আছে ইমানর, চুইচ এগু ফিরিস্তায় দাবাইয়া দেইন। আর আমরার বাল্ব ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়, খুদার তজল্লি তুমি সারা দুনিয়াতে দেখিবায়। কও সুবহানাল্লাহ। অনু আমরা লড়াচড়া করমু, ইটা আমার কথা নায়। আল্লাজিয়ে 13 পারাত অলা সুন্দরে আলোচনা করছইন। ওই, ও বুড়বক অকল, তুমরা দুনিয়ার মোবাইল অগু লইয়া টেনশন, ইগুর এমবি শেষ অই যার, ইগুর রিচার্জ শেষ অই যার, খালি টেনশন, পয়সা কুনুমত ফাড়ো রাখো। বাবারে বাবা, আমার অত জিবির, আমার মোবাইল চালান লাগবো, খাইমু চাই না খাইমু, অইলে 500 টেকা রেডি রাখা। হ্যাঁ, আল্লাহ তাবারক ওয়া তাআলা কইরা, তুমার ইমানর যে সিম যেগু লাগাইছো, কালিমায়ে তাইয়্যিবা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়িয়া, ই সিমর রিচার্জ করা লাগে নি, এমবি শেষ অর নি, ইতার খবর আছে নি? বুলে, না, ইতার খবর নাই। বুলে, তে আর গেছে ডিলেট, গেছে, একদম মুর্দা। ফাইন্নাল্লাহা তাআলা ইউহয়িল কলবাল মাইয়িতা বিনুরিল হিকমতি। আমার মওজু ইগু নায়, সময়ও নাই। এই মতো মজলিসো গিয়া যুদি বও, যে দিল গুনা করতে করতে মুর্দা অই গেছে, আসমানো এলান অর, ফালানা মুর্দা দিল। অউ মতো দিলরে আল্লায় জিন্দা করি দিবা। অলা যেলা বারানে রহমত দিলে জমিন জিন্দা অয়, এইগুলা মহফিলো বইলে আল্লাহ, এই মতো মহফিলো আমরারে হামেশা বইবার তৌফিক দান করো, কও আল্লাহ। আমার ভাই অকল, ইমানর গাছ অনু সিমু লাগাইয়া থইছি, ইগুর টাওয়ার মদিনার গুম্বুদে খাজরাত, নফসিল ফেদা লে কবরিন আনতা সাকিনুহু ইয়া রাসূলুল্লাহ। মোল্লা জামি রহমতুল্লাহ আলাইহি কইতরা, ফাইন সাজাদনা ইলাইকা নাসজুদ, ওয়া ইন সাইনা ইলাইকা নাসআ। হায় রে, বরুণার হুজুর যদি রইতা, তে চিখ মারি দিলা অনেক। মোল্লা জামি রহমতুল্লাহ আলাইহি অতা শের লইয়া যাইতরা, নবীজিয়ে খাবে দেখাইছইন, অমুক গড় গঠনর অলা উচা মুটা এক মানুষ, অবায় থাকি আইয়া হামাইতরা, এনে হামাইতে দিও না। বুলে, কিতা অইবো? বুলে, হামাইয়া আইয়া কিছু আশআর অকল, গজল অকল লইয়া আইতরা, যদি পড়িলাইন আমার রওজায় আতর উবাইয়া, আমি ফাল মারি উঠি যাইমু। বুঝাইলায় নি? যাইতে দেওয়া রইছে না। মোল্লা জামিয়ে আবেগিকর সহিত কইতরা, برستاند کمینه جامی، جمال بدن ندیده چاره، جمال روی تو قبلهٔ جایم، حریم کوی تو کعبهٔ دل۔ ইয়া আল্লাহ, ইতা এখন আশিক অকল গুজরিছইন, ইতা এখন আশিক অকল গুজরিছইন। হেন তারিফ করতে করতে আল্লাহর রসুল বেতাব অইয়া, আল্লাহর রসুলে কিতা করতা? তান গার নবুয়তি গার চাদর খান ইতা বার করি। কও সুবহানাল্লাহ। আমরা ইতা হুনছি জানি, ইতা অউ সময় কাম আইবো। নবীজির তরিকায় যদি আমরার নমাজ হয়, আমরার রুকু হয়, আমরার সইজদা হয়, আমরার বওয়া হয়, আমরার ঘুম হয়, নবীওয়ালা হুতা, আল্লাহওয়ালা হুতা, নবীওয়ালা বসা, আল্লাহওয়ালা বওয়া। নবীজির তরিকায় রে ভাই, পানি খাইলেও এবাদত, ঘুমাইলে এবাদত, বাজারো গেলে এবাদত, খরচ করলে এবাদত, বাইচ্চাইন্তরে কাপড় আনি দিলে, মোটামুটি তরিকায়ে নবী, মিনহাজে নবী, মিজাজে নবী। আল্লাহ তাআলায় কইতরা, তুমিতাইন যদি কামিয়াব অইতে চাও, কইতাম নি? কইতাম নি? অউ মাত্র এক ব্যবস্থা, তাও কইতাম নি? আত উঠাইয়া কও, আইজ থাকি মানবায় বুলিয়া। অলা ঘুরাও। নারায়ে তাকবীর। লামাও, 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 লামাও। হুনো, ভারত থাকি আবার স্বার্থ কই দিব কি? লামাও ভাই। ভাই, আত লামাও। আল্লাহ তাআলায় কইতরা এক ব্যবস্থা, দ্বিতীয় কিচ্ছু লাগতো নায়। জন্নতর মতো সিট ওকে রিজার্ভেশন কনফার্ম, আল্লায় ওয়াদা কররা, কে ওয়াদা কররা? আর কইতরা जहन्नम वाली सीट मोमिनों के लिए नहीं है, ये मुजरिमों के लिए है, वो हमेशा के लिए डिलीट और कैंसिल है। কউক্কা সুবহানাল্লাহ। এক আমল, মাত্র এক আমল কইতাম নি? فإن آمنوا بمثل, অউ এক আমল, অইন্য কিচ্ছু নাই। ما آمنتم به فقد اهتدوا। এর লগে হাদিস হুনিলাও, উড়াউড়ি করি, তফসিরর মাহফিল নায় তো, আমার সময়ও 10 মিনিট। أصحابي كالنجوم، فبأيهم اقتديتم اهتديتم، فقد اهتدوا হিনু, আর ইনু اهتديتم। দুইও হাদিসে আর কোরআনে মিলাইয়া, তুমিতাইন فإن آمنوا بمثل, তোমাদের ঈমান যদি ওদের ঈমানর মতো হয়, ওদের মানে সাহাবায়ে কেরাম, ওদের মানে কুল সাহাবায়ে কেরামর ঈমানর লগে, আখলাকর লগে, আমলর লগে যদি মিল হয়, শেখ সাদির শেরও হুনিলাও, অউ আয়াত আর হাদিসর লগে, مپندار سعدی که راه صفا، توان رفت جز بر پای مصطفی۔ কও সুবহানাল্লাহ। ও সাদি, তানরে মুখাতব, খিতাব করিয়া কইতরা, مپندار سعدی که راه صفا। ভাবিও না, মানষে সাদি কইতরা, ওয়াহ ওয়াহ দিতরা, বউত বড়, আসলে তো বড়, আসলেও বুজুর্গ। ইটা গুনার দায়রাদি যাইতা না, নিজরে তাওয়াজু হিসাবে কইতরা, ভাবিও না রাস্তা সফা অইগেছে, বেড়া পার অই যাইবায়। না, نظر به قدم هر دم الله الله، توان رفت جز، توان رفت جز بر پای مصطفی۔ পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি, কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কদম নস্ব কদম, ফাড়ায় ফাড়ায় তুমার ফাড়া উঠের কি যদি হয়, এর মতলব কিতা? নবীজির আখলাকে হাসানা, নবীজির জিন্দেগি, নবীজির সুন্নত। আর আল্লাহ তাবারকা ওয়া তাআলার হুকুম, ও ভাই অকল, গুলমুল মাত অইলো, যে কুনু একজন সাহাবার যদি অনুসরণ করিলাই, فقد اهتدوا, হেদায়ত, এমন হেদায়ত, ऐसी हेदायत, ऐसी हेदायत अल्लाह तक मुलाकात करा देगा। কোরআনে করিম, قل هو للذين آمنوا هدى وشفاء, ये ऐसी हिदायत और ऐसी शिफा है। আখেরি মাত অইলো, আল্লাহ পর্যন্ত মুলাকাত করাইয়া দিবে। মাত বুঝাইতে পারছি নি? ऐसी हिदायत, قل هو للذين آمنوا هدى وشفاء। ঘুরি ফিরি গুলমুল মাত অইলো, ये ऐसी हिदायत और शिफा है। আল্লাহু আকবার। বস যে শিফায় আর হেদায়তে নিয়া আল্লাহর লগে মুলাকাত করাইয়া দিলাইবো। আমরা তো অকটাউ লাগে, আর কিছু লাগে নি? আর লাগে না। जहन्नम वाली सीट मरने के बाद दो सीट है। एक है मुजरिम काफिरों के लिए जहन्नम, मोमिनों के लिए जन्नत। जन्नत वाली सीट ইনশাআল্লাহ কনফার্ম অই যিবো, যদি আল্লাহ, আল্লাহর রসুলর কথারে গুরুত্ব দিয়া নমাজ কায়েম করি। এক টুমা মাত মাতিতাম, 1 মিনিট লাগবো, ইজাজত আছে নি? আমি কইছি না নি 10 মিনিট করে দেখবা যে আমরা মান আর হুশে মানুষ নাই। ভাই, গরুয়ে গুরু যদি কুনু মানষে এমনে ছাড়ি দে, তে হে মুহতমিম সাবর জমিন কুনখান, আর ভারতর হুজুররা সিদ্দিকীর, আর আমার ই হুজুর অকলর ইখান বুঝতো না, আউরি খাইবো। তারে একটা রশি যদি লাগাই দেইন, হে সীমা রেখার ভিতরে খাইবো, ঠিক না বেঠিক? আমরারে আল্লাহ তাআলায় কইতরা, তুমিতাইন মানুষ জাতির মাঝে, মানুষ তো আশরাফুল মখলুকাত, আশরাফুল মখলুকাত। এর মাঝে আল্লায় কইরা, "কুনতুম খাইরা উম্মাহ।" কে কইতরা ই শব্দটা? আরে আল্লাহর মুখে দি, আল্লাহর কালাম, কালামুল্লাহ, কালামুল্লাহ, কালামুল্লাহ। ये मकतूब नहीं है, ये कलम का लिखा हुआ नहीं है, ये डाउनलोड से कारबार हुआ है। ये जिब्रील अमीन आया और पैगंबर इस्लाम के सामने सलाम के जरिया से कहा, "इकरा या मोहम्मद।" अल्लाह के रसूल पैगंबर इस्लाम ने कहा, "मा আনা বিকারিন, আমি পড়া জানি না।" দুই তিনবার তর্ক করছইন, এক, দুই, তিনবার যেতা দিছইন, সারা ডাউনলোড অই গেছে। ये कलम का लिखा हुआ नहीं है, ये ডাউনলোডে ডাউনলোডে, ইলমে তাসাউফ মাতিয়ার। কউক্কা সুবহানাল্লাহ। আমার ভাই অকল, আমার বুজুর্গ অকল, অউ কালামুল্লাহ, অউ কালামুল্লাহর মাহফিল, ই মাদ্রাসাত অউ কোরআনে করিমর তালিম দেওয়া অয়, হাদিসর তালিম দেওয়া অয়। ও ভাই অকল, আমরারে তো আল্লায় গরু, মইষ, ছাগল, মেকুর, ভাল্লুক, যত জীবজন্তু হায়ওয়ানে গায়র নাতিক, ইতা তো বানাইছইন না, হায়ওয়ানে নাতিক বানাইছইন। নুতকর মাদ্দা আছে। আর এর মাঝে আল্লায় কইরা, "কুনতুম খাইরা উম্মাহ।" আল্লায় কইরা, আল্লায় কইরা, বেহতরিন উম্মত। কিতা? বেহতরিন উম্মত তুমিতাইন। তুমিতাইন মনো করো নি, যেলা মনো করো না, না। আমি যেলা গরু অগুরে রশি দি বান্ধিলে অইন্যর লোকসান করতো পারে না, আমি তুমাতানরে অদৃশ্য একটা রশি দি বান্ধিয়া দিছি, যেবায় মনো কয় ইবায় যাইতায় পারতায় নায়। এই অদৃশ্য রশির নাম অইলো গি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ইটা বন্দ আপনার হেরে গেলে তিতি তিতি কইয়া যাইতায় নায়, ইটাও মাদ্রাসা, ইটাও মাদ্রাসা পড়ানি অয়। ইটা ইলমে হকিকত, ইলমে মারিফত, ইলমে তাসাউফ। ইটা অউ মাদ্রাসাত তো দেওয়া অয়। মাদ্রাসার মেয়ে একটা যদি ওটা পড়ে, বাড়িত আলোচনা করবো, অউ মরমায়। আর নায় বাজারো বইয়া চা খাইয়া খাইয়া ইরি ইরি বিন্দাসে জিন্দেগি। অউ লাগে আলী আহমদে উঠিয়া কোরআন হাদিস দি বয়ান করে, প্রসঙ্গে সময় কালো কুনু সময় উদাহরণ দলিল আল্লাহর অলি অকলর দে, যে আপনারা হুশ করো, করতা আছিল কিতা। আমার ভাই অকল, যেলা মনো কইরা চললে অইতো নায়। আল্লাহ যে কইতরা আমি, অউ হুনো, আল্লাযীনা ইউমিনুনা বিল গায়ব। তুমরা আসলে মুমিন, আমি বড় আল্লায় কইতরা, তুমরা গায়বর উপরে অদৃশ্য বান ইমান আনছো, আনা দেখি। আনা দেখি ইমান আনছো, এর লাগি আমার গেছে বড় পাওয়ার তুমরা। আমি বড় বালা পাই। অউ বালা পাইয়া কইয়ার আমি তুমরার জিম্মাদারি লইলাম। কেনে জিম্মাদারি লইছইন, কারণটা কিতা? বুলে, তুমরা নু আমারে ডরাইয়া নমাজ পড়ো, নবীজির তরিকায়। আচ্ছা, কউক্কা চাইন, এক মানষর জিম্মা যদি আল্লাহ তাআলায় লইলে আর কুনতা লাগে নি? আর কিছু লাগে নি? আমার ভাই অকল, আমার বুজুর্গ অকল, আমারে দোয়া করবা, আমিও দোয়া করমু। মুসাফির, আমি দুঃখিত, আমি আমার টাইম টেবুলর ভিতরে হাজির অইছি। আমি আপনারার শিথিল না, আমি আমার শিথিল। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহুম্মা রাব্বানা যালামনা আনফুসানা ওয়া ইন লাম তাগফির লানা ওয়া তারহামনা লানাকুনান্না মিনাল খাসিরিন। اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. أولئك لهم نصيب مما كسبوا والله سريع الحساب. খালিক ও মালিক ও আল্লাহ, করিম ও গফফার, বান্দি গুলামের সাথে কিসের অভিসার? কিভাবে কি সুরে আমি বলিমু গরজ, রীতিনীতি নাহি জানি করিতে আরজ। যে মাতে মকবুল অয় আল্লাহ আরজ আমরার, সে মতে তৌফিক দেও দোয়া করিবার। আশা আশা নিয়া দরবারেতে আসিয়াছি সাই। খালি হাতে আশা নিয়া দরবারেতে আসিয়াছি সাই। নৈরাশা হইয়া যেন ফিরিয়া না যাই। মোহাম্মদী রূপে গুণে আমরারে করি দেও ফানা, মদিনাতে ফিরি যেন হইয়া দেওয়ানা। বেহুশ মস্তান করো আল্লাহ, আমরারে সুগন্ধে নবীর, শাহ আবু মুহাম্মদ অলির খাটি। তুমি ছাড়া কার কাছে আল্লাহ করিতাম রুদন, তুমি বিনে কে বুঝিত আমরার বেদন। তুমি বিনে কেউ নাই আল্লাহ দিলে আঁকাইয়া, কুথায় যাইমু ফিরিয়া আইমু ঘুরিয়া ঘুরিয়া। রহমানের বন্দা আর আমরা উম্মত নবীর, পাপ রাশি দিয়া আসি হুজুরে হাজির। বালা থাকি বুরা থাকি আল্লাহ, তবুও তোমার পাপী বলি পায়ে ঠেলি না করিও আর। গুনার কারণে আল্লাহ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। আল্লাহ, আমার গুনার বায় চাইয়া গুসা করিও না, অত মুমিন অকল লইয়া আত উঠাইছি, অলি অকল লইয়া। আল্লাহ, আমার গুনারে তারার খাতিরে মাফ করি দেও। আয় আল্লাহ, বরুণার হুজুরর তুফাইলে আমরা লাগি আপনে মাবুদে ইবাদত করার তৌফিক আতা ফরমাও। আল্লাহ আরহামার রাহিমিন, ইয়া আল্লাহ, শাহজালাল মুজাররদে সুলতানুল আউলিয়া এখান মুসল্লা জায়নামাজ বিছাইয়া কুশিয়ারা নদীত 350 জন লইয়া আইয়া শাহজালালর মসকুন ও মদফুন, ইয়া আল্লাহ। আল্লাহ, তান সিলসিলার আকাবিরিনে হুসেন আহমদ, শেখুল ইসলাম আরবুল আজব হুসেন আহমদ মাদানী নওয়ারাল্লাহু মারকাদার সিলসিলার যত বুজুর্গ অকল আছইন, সারারে কবুল ফরমাও, সারার রুহানি ফয়েজ দি ফয়েজিয়াব করি দেও। আল্লাহ, জিন্দা এরার জিসমানি ফয়েজ দি ফয়েজিয়াব করি দেও। মাদ্রাসায়ে হাজারে কবুল ফরমাও। আয় আল্লাহ, আমার মুহতামিম সাবে তুমার বাড়িত মাত্র 10-12 দিনর লব্বাইক কইয়া হাজিরি দিয়া আইছইন তান বাইচ্চা। আয় আল্লাহ, কাতার থাকইন। আয় আল্লাহ, তান বাইচ্চার আম্মা, তান পরিবার, ও আরহামার রাহিমিন, তান জানর খাতিরে আমরার দোয়ারে কবুল ফরমাও। আয় আল্লাহ, যত মুমিন অকলে আত উঠাইছইন, সারারে আপনে মাফ করি দেও, নেক আমলর তৌফিক দেও। আমি গুনাগাররে এরা তান জানর খাতিরে আমারে মাফ খান করি দেও আল্লাহ, আমারে নেক আমলর তৌফিক দেও, আমার রুহানি জিসমানি বেমাররে শিফা দেও। আয় আল্লাহ, যত মানুষর বেমার আজার আছে, ما أصاب من مصيبة إلا بإذن الله, সুতরাং আল্লাহ, আপনে সবর বড় ডাক্তার, কে কুন ঘাটো আটকাইল আপনে ঘাট থাকি উদ্ধার করি দেও, বেওসিলারে ওসিলা দান করো, বেপথিরে পথ লওয়াও, নিরাশ্রয়রে আশ্রয় দেও, বেমারির বেমাররে শিফায়ে দাইমা করি দেও, ইয়া আল্লাহ। এই মাদ্রাসারে চালাইতে সময় দেশে বিদেশে প্রবাস থাকিয়া যত মানষে দান বরঙ্গনি আগ বাড়াইন, হামেশা বাড়াইবা, সারারে কবুল ফরমাও। আল্লাহ, এই সালানা জলসারে, এই মাহফিলরে তৈয়ার করতে যতই যত ধরনর সহায় করছইন, সময় দিয়া, অক্ত দিয়া, পয়সা দিয়া, মশওয়ারা দিয়া, সারার মশওয়ারারে কবুল ও মঞ্জুর করো, সহায়রে কবুল ফরমাও। আয় আল্লাহ, আমরার মজলিসর তরফ থাকিয়া সোনার নবীজির রওজায় তরনিয়া লক্ষ কোটি দুরুদ আর সালাম পৌঁছাইয়া নবীজির ইজ্জত আর হুরমতে আমরার দোয়ারে কবুল ও মঞ্জুর ফরমাও। মায়ার নবীজির কাছে আল্লাহ, আমরা গুনাগার অকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ, আমরারে দেখাও। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم। আল্লাহ, আমি বড় মাজুর মানুষ, হকল মানষে বুঝতো নায়, আপনে তো জানো রে বা মাবুদ, আপনে রাখি। আল্লাহ, আমার ভাইয়াইন্তরে আমি চকুর পানি ফেলাইয়া প্রতীক মুসাফির দোয়া করিয়ার, আমি যাইতে সময় তারার দিলো সবর দিও, আমি মুসাফা এবং দোয়ার লাগি আমি বড় মজবুর অই যাই। সারার দিলো সবর দিও আমারে দেখার, আমারে চাওয়ার এবং দোয়ার লাগি কুনু মানষে জানি চেষ্টা করে না। আল্লাহ, আপনার গেছে সহায় চাইয়া তারার গেছে নজর চাইয়া রাখো। আয় আল্লাহ, এই এলাকারে কবুল ফরমাও। আল্লাহ আরহামার রাহিমিন, মুহতামিম সাবর বাইচ্চাইন দেখি আমার দিল খুশ অই গেছে। আয় আল্লাহ, হর ঘরে ঘরে অলা বাইচ্চাইন আলিম অকল বানাইয়া দেও, ইয়া আরহামার রাহিমিন। এই এলাকারে বেইন্তেহা কবুল ফরমাও। কাইল কিয়ামতর দিন, ময়দানে হাশরর দিন, এই মাদ্রাসারে নাজাতর জরিয়া উসিলা বানাইও, ইয়া আরহামার রাহিমিন। آمين، آمين، برحمتك يا أرحم الراحمين. السلام عليكم ورحمة الله.